สวัสดีพี่น้องป้องปายเบิดสู่ผู้สู่คน พี่น้องสวัสดียามแลงเด้อจ้า ไก่ออกลูกเต็มเลย แต่บ่มีคอกพี่น้อง นี่นะให้เอ้ย บางแนนี่อย่าเข้ามาเด้อ เจ้าอย่าเข้ามา เป็ดมันสิตอด เป็ดกำลังบ่อนี่ อย่าเข้ามา ย่านไห้ บ่ได้จักหน่วยล่ะ โอ้ย จักย่านอีหยังเนาะ เป็นบ้า ย่าน สวัสดีพี่น้อง ย่านเป็ด โอ้ย ลูกพี่บ้า นี่ อาหารไก่แม่นี่ฟัก 15 หน่วย ไข่เป็ด เอาน้ำจีดออกมา มันคือสิ สะทั้งหมดมัน 30 เท่าใดวะ 31 หรือ 3 เท่าใดวะ 30 ปลายหน่วย ทั้งหมดน่ะซื้อมา 160 บาทพี่น้อง เพิ่นแถมให้หน่วยหนึ่ง ก็แม่เสี่ยวมาลาเอาไปต้มพี่น้อง เอามาฟัก คือบ่ฟักสัก 20 หน่วยนี่ เผื่อไว้ ย่านมันบ่ออก อิหยัง อย่าปาก มันให้หลาย เพราะว่า ยังฟักหลายแม่อยู่พี่น้อง เป็ด ไก่ แม่นี่ก็ 22 มันบ่ตอด มันไปพุ้น อันนี้ก็ 26 เจ้าปากนั่นแหละ มันได้ยินเสียงเจ้า มันสิมาตอด มันก็อยู่ของมัน มันนอนอยู่ซื่อ มันสิเฮ็ดอิหยัง ไก่ก็กระออกลูก มันจะกันลูกอ่อนพี่น้องเอ้ย โอ้ รวมกับแม่ หนึ่ง สอง สาม พุ้น มีแต่ไก่ซ้ำสิเลี้ยง หนึ่ง สอง สาม สี่ นี่ก็เป็ด ห้า หก เจ็ด แม่หนึ่งก็ 10 ปลายกว่าโตพี่น้อง เจ้าก็ย่างมาหาข่อยติล่ะ ขออนุญาตไปดูข้างใน โอ้ย พี่บ้า ไปเข้าสวนคุณ บ่แม่นบักพี่บักเขือ บักตายไปแล้วบ่ เออ โพดแล้ว เสียงกินแจ็บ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  ไปมาเลย อยากตำซุมนี่แหละ ตำซุมนี่แหละ เสียงซุมนางกิน เสียงคือหมอง มีแต่โตขี้หลายๆ พี่น้อง บ่มีโตงามเลย โอ้ย เจ้าบ่ทันมันนั่น ถ้าเบิ่ง แต่ว่าตึงขึ้นแล้วพี่น้อง มันตึงแล้วมันเปลี่ยนสีแล้วพี่น้อง มันรู้สึกแบบว่า นี่ๆๆ ตัวนี้ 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 เบิ่ง เริ่มเบ่งแล้วพี่น้อง เริ่มเบ่งละ เอามาได้จักมื้อแล้ววะ เอามาได้จักมื้อละ จำบ่ได้ บ่จีน่าเข้าไปนี่ มันลุ่มเราได้พอดีนะ มันบ่ได้ย่าน ซุมนี้หันงามแฮงพี่น้อง เป็นตาบ่อยากขาย งามแฮง เบิ่งยามใดก็งามหมูนะ เพราะว่ามันเสมอกันเลยพี่น้อง แล้วมันตัวยาว มันฮู้นำ มันงาม น้ำบ่ไหลเมื่อกี้นะ มีแต่งามๆ ถือว่าใหญ่ไว้อยู่ ถือว่าใหญ่ไว้ นี่ๆๆ พี่น้องเพิ่น มาตักกินกัน จีน่า สีงามได๋ สีงาม ไปเบิ่งดู ขอไปดูก่อน โอ้ย จะเข้ามากี่โมง ย่างไปได้อยู่ ย่างไปทางนั้น นี่มันเบบี้อยู่เลย มันเป็นไก่สีขาว แม่สีมน ลูกสีขาว มุ่นเข้ามาอย่าไป แม่มันสิตอด ไปออก ออก แม่มันสิไล่เจ้านั้นออกมา ออกสี่โต อีด หลายกระดอ แต่บ่มี ที่แรกเขาว่ามันสิบ่ออกแล้ว มันฝนห้ำน่ะ เขาว่าสิ แต่บ่มีคอกพี่น้อง ต้องเฮ็ดคอกใหม่ เบิ่งแหน่ ผิดซุ่มผีกะ ซุ่มผีกะหาไข่อยู่พุ้น มีแต่แม่ไข่เด้พี่น้อง ไก่นั่น มีแต่โตงามๆ นะ พ่ออยากเข้าไปอ่ะ กะเขา โอ้ย อย่าเข้าไปเยอะ เข้าไป เข้าคือกัน เหยียบสวนเฮาเยอะ เหยียบสวนเฮาเยอะ ว้า เจ้าหันสิเอาหยังมาปลูกเจ้านะ ฮะ ข้อยจะเอ เอาแตงโมน่ะมาปลูกไว้ เจ้าสิเอาแตงโมมาปลูก เจ้าอยากกินแตงโมบ่ แม่ ข้อยอยากกินแตงโม มันเป็นแบบที่ ไปแม่ ไปซื้อในผักอีนั่นน่ะ ผักชีกับผักอีนั่นน่ะ ข้อยไปนำบ่ มาด้วย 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 เพราะว่ามันแดดเด้มื้อนี้ แดดหักมัน มื้อนี้มันแดด มันยังบ่ทันละติด มันก็สิเหี่ยวเป็นปกติล่ะพี่น้องเนาะ ค่ำๆ จังว่า จักสิเกิดให้ข้อยหรือบ่ สิขุดนานไว้ก่อน สิขุดนานปลูกหมากถั่วก่อน สิขุดเป็นคุ้มบ่ เจ้าสิปลูก เออ ปลูกหมากถั่ว ฮะ อย่าไปเฮ็ดอันนั้นน่ะเหรอ โอ้ย จกต่อไปแช่น้ำก่อน จังฮ้อน มาไวๆ นั่น ผู้ซอยน่ะ ซอยเฮ็ดหยัง ยำออกมาร้อย อย่าไปใกล้ อย่าเอาเบียดหัวอะไร มันสิจ้อง มันเห็นนั่นน่ะ ไม่ต้องเบียดหัวขนาดนั้น ค่ำแลงมา ตื่นเช้ามาก็เข้าสวน แลงมาก็เข้าสวนเนาะพี่น้องเอ้ย บัดผักเขียวขึ้นนี่เผ็ดแห้งแล้วนี่นะ แยงเช้าแยงแลง แต่ตอนนี้ยังไม่มีสีเขียวจ้า มีแต่ก้อนขี้ดิน ตอนนี้ยังบ่ทันมีสีเขียวเลย พี่น้องว่าเริ่มมีสีเขียวแล้ว เออ บ้านเราก็จะได้ไม่แปนคนโลนใช่ไหม บ้านเราก็จะได้ไม่แปนคนโลน บางคนก็บอกว่า เอาละมงละมุดลงเลย หมากละมุดนั่นนะ ถ้าเป็นพี่นะ ถ้าเป็นพี่นะ พี่จะเอากล้วยลงรอบบ้านเลยเพิ่นว่า ว่าซั่น งัวหลายเด้อจ้า ถ้าบ่มีงัวมันลงได้ เพราะว่าวัวเราก็ต้องเข้ามาในคอกอีกนะ พี่น้อง เฮาก็สิได้เฮ็ดฮั้วอ้อมเบิดอีกคือเก่า บ่ได้ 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 งัวเพิ่นก็บ่แม่นว่าสิเลี้ยงอยู่ลูก ตึง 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 บ่ต้องเอาไปหม่องนั่นนะ มันติดอะ มันหักไม้ เจ้าบ่เฮ็ดยาวไปแล้วนะนี่เฮ้ย เฮ็ดคุ้มมันเปลืองเนื้อที่ มันบ่ได้หลาย เธอจะกวาดมาทำไมตรงเนี้ย ไปกวาดมาถมหลุมมัน เอ้า ซอยน่ะแม่จีน่า จีน่าก็ลงมานอนนำป้าอีกแล้ว วันเสาร์วันอาทิตย์ลงมานอนนำป้าพี่น้อง คิดฮอดป้าจ้า เธอบ่ต้องขุดห่างดอก ขุดสิทีๆ กัน ดึงๆ เอาขุดนี่ฮะ มื้ออื่นเช้าเฮาก็สิไปหาเบิ่งเบี้ยผักอันกะลงกะหล่ำทั่วเขาเอามาขายเนาะพี่น้อง อยู่ตลาด พรุ่งนี้ พรุ่งนี้ หาแต่หน้าเจ๊ดอกไม้แล้วก็ จะไปไหน เขาจะไปคูดนะ มานอนพักผ่อนพี่น้องเอ้ย เมื่อย เมื่อยๆ มาอะไรคือจะอยากนอนเวน หมวกก็ไม่ใส่ หมวกก็ไม่ใส่ แดดนะ คือห่างค่ะ ตึงตัง ตึงตัง อีหลอยอย่าไปใกล้จกเด้อ อย่าก็ไปใกล้จกโอดเด้อ ข่อยมาขุดตรงนี้ เขามาเห็นสีเขียวขึ้นมานี่ก็ โอ้ สบายตาเนาะพี่น้องเอ้ย แต่ว่าเบี้ยผักเฮากะกะ คันอันของตุ้ยๆ ใหญ่ก่อนนางบ่มีหม่องปลูกก็สิไปเอานำนางมาบ่งก่อนผักกาดซอมเนาะพี่น้อง ของเจซีน่ะหว่านผักกาดซอมสีม่วงจ้ะ จักสิออกหรือบ่นะจ๊ะ สั่งในเพจในอันนะเขาสองซอง แต่หว่านไปซองหนึ่ง กับผักสะเลิงสลัด จะออกหรือไม่ออก บ่ออกก็บ่ฮู้ว่าสิว่าแนวใดแหละ เดี๋ยวค่ำๆ สิเอาขี้แกบไปถมไว้อีก แล้วก็จั่งสิรดน้ำเนาะ มาทางนี้ก็นางสิขุดคุ้มบักถั่วนะ นางสิปลูกเป็นคุ้ม มันจั่งหดง่าย โอ้ย กระเทินเลย เล็ดล่วงลงไปจังเฮ้ย มันกระเทิน บ่ต้องเฮ็ดคุ้ม ให้ได้เฮ็ดเป็นร่องไปเลย แตงแถวหนึ่งก็พอ โอ้ย สับตีนซะนางงาม ตืดตืดตืดถึง เอาไปบ้องตีนมันไว้โลด เหลืออีหยังไก่หย่อนมา เอาไปเต็งไว้ เต็งไว้ ถ้าจะผ้านี่ก็กุ้มอยู่ดอก คันงัวบ่เฮ็ดนะ กุ้มพี่น้องเอ้ย มันก็หมั่นอยู่ได้ผ้านี่ก็ได้ คันงัวบ่บูบ่อันนั้นเข้ามาเนี่ย กุ้มเฮิงอยู่ เอาแบบนี้มาเฮ็ดคอกไก่ เออ แต่งัวมันบู อีดำน้อยเนี่ยมันบูเขาโลด คันมันส่ำหนึ่งนี่ บ่ได้ย้าน ทีหน้าลบ นี่พี่น้อง จะมาปลูกพี่น้อง นานหนึ่ง พ่อเลยนานหนึ่งพี่น้อง จักมีด จักมีด จักมีดพี่น้อง เฮาสิใส่ขุมละ 3 มีด ข่อยฟังตื้นๆ ตื้นๆ มาดูเด้อว่ามันสิออกงามบ่พี่น้อง ว่ามันจะออกสวยไหม ข่อยย่านบ่พออยู่ สรุปก็ยังเหลืออยู่ประมาณสองขุมพี่น้อง ใส่ขุมหน่อยอะ จะสิใส่ขุมนี้เอา เสร็จ ได้นานหนึ่งพี่น้อง จะเอายื่นเข้าไปให้มันได้อีก ห่วย อย่าเฮ็ดหยังวะ มาเก็บขี้เหงื่อนำโอผีไว้ เอาขี้เหงื่อไปจูดผีไว้ ทำความสะอาด มันรก ลมพัดมา บ่จักอันนี้แหละ ขาดลงแล้วพี่น้องเอ้ย ผ้าตังก็ได้ เฮ้ย สิกล่องใหญ่แท้ คือสิเผาเหนือลมแท้ มันจะเหนือลมไปไหมนี่นะ ข้อยว่ากล่องนี่นะ เอามาวางกกพร้าวนี่ พอตัวนี้นะ เอาวางกกพร้าวนี่ก็ได้ มันลมพัดมาเฮ้ย ไปเอาไม้กวาดมาร้อยนี่ใส่เลย ใช้ไม้กวาดมาให้อบไป อ๋อ อยู่พี้ นี่หม่องเก่ามันจูดวางนี่ อย่าเฮ็ดเล่นเจ้านะ เล่นแต่เปื้อนนะ หาเล่นแต่แนวมันเปื้อน ลี่ยน เปลี่ยนความตั้งใจ เบิ่งเขาสิไปซุมแต่ละก็ไงกลุ่มที่บาท งวย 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 ชีวิตในแต่ละวันก็จะประมาณนี้แหละจ้ะพี่น้องจ้ะ พบกันคลิปหน้าแล้วกันค่ะ มื้อนี้ค่ำนี้แลงนี้เก็บภาพบรรยากาศไว้ส่ำนี้ก็แล้วกันนะจ๊ะพี่น้องจ้า พบกันคลิปหน้า สวัสดีจ้า เธอนั่งคอยใคร เอายังมาเล่นอีกล่ะ โอ้ย เปื้อนนะ สกปรกนะ ปานนี้มา ปานนี้สิฮ้าย